그러니까 이게 뭔데? 간장국수, 간장국수. 간장국수의 레시피를 보여준다는 거야. 그렇지. 이거. 내가 영업할 때, 음. 장사할 때 가장 인기 좋았던 국수, 단짠국수. 예. 간편하게 한 3분이면 만들 수 있는 레시피 공개하도록 하겠습니다. 자, 신기한 거 보여드리도록 하겠습니다. 잡으면 170g, 한 번에 170g 맞추는 거 보여드리겠습니다. 170. 국수 삶는 방법은 2분 30초 동안 끓이도록 하겠습니다. 끝. 그리고 참기름 밑에 보여줘. 오케이. 6g 정확하네. 그리고 설탕 한 번씩 조금 해놨다. 그리고 마늘 끝. 끝은 그래서 자 치우고 치우고 자 치우고 집에 넣고 그리고 고기 잘라볼게. 됐다. 그리고 마지막에 노란색. 됐다. 그렇지.